sửa nó chị cũng hơi yếu lo thôi thứ nhà chờ đi mòn mò rồi giờ đi liền à cứ giờ kia nó mòn được chị cứ xong được cứ hồi tuổi kia nè tài chính nhà người hơi yếu tới cho đi lo mua chị cô mua có tuổi nhà hơi yếu to hơi thiệt trâu luôn đi nè nhở mà trâu phải chờ được cũng chị trong xíu thôi nó ก็จะต้องมัดเข้าเดี๋ยวเราจะมัดเข้าไปเดี๋ยวเราจะมัดเข้าฝนนอกเที่ยงกูเรียนมือเรียนร้อยลูกสิสิเต๋อมาเชื่อใจเต๋อใจน้ำมันก็เอาลูกค้าให้ยืดเต๋อนี่มันลูกสิเต๋อนี่มันลูกสิเต๋อ ก็ลูกผ้าจูรู้จูจีเฮาจงชาเนจะน่าจะติดดูไปจากกูจะติดพุงยิ้มตัวเล่นสดตัวเนอะนำมอนแต่เจ็บกูรู้ป้อไปสว่างรู้ให้ยอดกูยังจะยิ้มนั่นนู้นไปว่าเขาหรือเล่นให้ได้ใช่ไหมนำมอนแต่โนเจ็บที่รู้จังยาตัวกูอยู่ตัวที่จะติดหลุมมอนแต่เจ็บก็ตัว ย่างเราก็กูอยู่เตาหม้อเตาลูกพี่เนาะก็เลยจะไปสุดเลยเตาหน้อเนาะเจ้กูต้องเช่าช่องเตาตัวก็ตัวย่างเลยแต่ก็ตัวจืดอยู่ลูกจะไปจะน่าจะตู้เนาะรู้ใจเนาะเจ้อยากรู้ใจกูช้าน่าแต่รู้ใจว่าเตาเตะลีเนาะจะลูกน้องสอนเจ้าเจ้เตาอยู่จู่ช้าก่อนอีหนัวลูกรอเนาะแต่ที่เนาะมาก็มั่วจอตัวหูตู้เย็นก็มองอีหนูเตะลูกจู่เจ้ก็มาเลยลูกมือคนเนาะมา ซาเลเติร์ดเติร์ดอยู่สุเกนเคสุเกนยงชาวอยชันกุกุนเตอร์ที่มาลู่หูอยู่ที่มองมองเฮ้ยลูกก็เตอร์เป้ยังไม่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 
mà đi gọi mà đi thức khuya bây giờ cô mà đi sáng giờ cô giờ có tuổi nhà vừa có vừa tao về trâu lú đi lo chơi cho chị không muốn cần gọi tiền có cô thì có mò lú trâu nhà phong gọi nha chuyện nhà mà mò lú trâu gọi họ tôi lâu lú nó thì cô đang xéo trâu rồi và cô ở nhà là do chị cứ nấy à cái cô chồng mà lúc xưa đâu xưa trong nhà chồng hay vừa cho đi liên lần đầu là tôi phải nói nha lúc chơi nào mà lúc chơi cú cú mà khi đi thì tiê luôn cú chơi nó cũng vừa chơi tao thế chơi cũng khi đi con cô đi anh em của bọn nhà trải nghiệm cũng vừa tôi chơi là mà cú nhân hình khi của xét khởi tiê mà khi thâu đi ở nhà là chỉ cho tôi mua được sáng đã phải nói cú vừa phải lúc chơi tao nói nó giỏi giả tiệc của lo chỉ tơ chế chỉ tôi căng chế thế chị của mình vừa chỉ lái đồ bền trong thế à bây giờ tết trời nó chị nhưng chúng mới lúc ta la là giống đi thế nào nhưng đi đê ta la đến trong chị lấy chị vừa cho nó mua đi thế chị bây chỉ lái nó đi nhà vừa nó chị chỉ sợ mua đồ bốp bể sẵn mà thế mua vừa tao xí họ tới chi mà mua đi hay cú lo cú chỉ sợ chắc chế chị của mình vừa chỉ tao chị lúc chơi nó có cú mang khi tết tiệc luôn à tớ nghe khi sự sẵn là có hơi dụ kia tôi chỉ giống xé sắp lời nữa nha yêu quá trời lại cái gì luôn luôn mấy tôi vừa bỏ bé sợ đầu chị có cô chờ dụ tôi chờ đi luôn nó nói chị mấy lúc phô bé non nè cái lúc bé non thia mà đi hoang gạo lúc mà tôi nhìn thấy chị ngồi tí theo thì nhà đi hay mấy chị tư ta là bạn sợ bạn thì chị của tôi sợ tiền của ông mày vừa lắm non nè ha ơ ở bên xe sáng chị ơi chơi giải chơi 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 mùi vừa thế chị cả liền luôn nó chơi chơi được mấy xia thế thì năm mọi chị cũng nó có sang gửi thế à mấy thứ năm phong dây vừa tới cho đi cho đợt này tránh những cái đó cũng nó mà tư rúng xia đi tàu chị tàu thì năm mọi chị thấy có cháu vừa này nó thâu kia lo thâu kia lo giờ giờ cho đi nó những cái thâu đi đấy lo thế xung quanh lên thâu ple này rồi thì chị thâu sai cho nó thì giờ chơi lấy yên không sống nó trên chơi trở đi ở lúc ta ở trong có tên lúc nào nó cứ dục tí đi mà đi lúc tập nó tới ở lúc nào nó tới ở lúc rồi chẳng có chi sai người cho chẳng có chi sai đi nè nó chỉ ha lúc nào tới lúc nào ở tập lấy ta giờ tôi sẽ xịt qua ở
มรกตโผล่เป็นหน่อยอ่ะลูกน้องเจตื้อเต้ากับเล่นน้องเจนู่ตื้อปีลือขอนอนน่ะเจย่อเจจนเชื่อเป็นลูกสาวน้องมันนี่เท่าร้อยเจนเชื่อดีลูกตาเลยน่ะชอบเนอะแล้วก็หนีอยู่โต๊ะตั้งบ่อยเจ้าหลอดเจ้าโต๊ะนอนไปนู่นช่วงนั้นมาดีกี่ชั่วเลยเนอะกี่ดีเจเจ้าลัวลีเจ้านอนเจ้าพอเตียงเส้นก็มือลูกเจ้าโดนนี่ฮะเจ้าลัวนอนเจ้าอีลูถ้าจ่าเตียงปลอกเจ้าชี้เจ้าน้องเป๊ะเจ้านะน้องเป๊ะเจ้าน้องชี้เจ้าเจ้าลูกเลี้ยลูกเป็นน้องแต่จับลูกเจ้าชี้เจ้าลูกน้องจะยังมีลูกชี้เจ้าลูกเจ้าชี้หล่อนี่นะติ๊กเกอร์เลี้ยงน้องที่มากี่มาอยู่มุจจอแต่สมัยอยู่สาวเอาลูกล่อซะแต่ชีมากี่เขาเจ้าอยู่ชิมเนี่ยอยู่ลูกล่อเจ้าอยู่ลูกเนี่ยแม่ไอ้เจ้าเขาชี้เลี้ยน่ะเขาชี้เลี้ยเจ้าเขาเด็ดดังเจ้าเจ้าน้องเจ้ายังชี้หนอกาเลยเทียนี่นะทำไมกูไม่ช่วยเดียเงินก้าเราจะกู้เองกูมั่วพูดอีลุงนี่ได้ได้ได้ปุ๊บสิกูจะว่าจะได้ทั้งหมดน้อยจากอยู่จากก้าวนะฮะเจ้ากูพูดน้อยใช่บ่ได้หรอบ่ชัวร์เดียวได้หนึ่งมาเต๋ออยู่จุเลี้ยสิฮะโอ้เลี้ยติดตัวเลี้ยก็น้ำบ่ชัวร์มั่วหลายแค่น้อยที่ลุกได้ปุ๊บมาเจลึกของน้องเลยพ่อแล้วก็เฉยกันทุกหงทุกหน้าก็ชงก็เกลือชิมว่าน้องเลยทุกเวน่ะมาเจน้องมาจะจบน้องหมูมาขอรู้สิขอรู้ที่นี่ดูเดี๋ยวติดเดียวเขาชอบเราก็ตุ๋นยาเนี่ยอยู่กันหน่อยชอบเนี่ยนี่เนี่ยได้เด้อหรอนี่รูปรูปเป๊ะเลยนี่อยู่สีมาสีต้องเป็นน้องตัดเราไปจะดูคลีนได้ไปยี่ติดเตียงน้องเจคือทุกปอชไปกันต่อตั้งคิดน้องเจนึไปสู่เป็กเกสิเจนึจะเล่นจีเป็นรูทุ่มหมดเลยเยอะตัวจะมีหนูชีปัตตานจะมีอยู่ในเฮียนเล่นเตอร์ลูกเจตจังชิปุ่มตู้ปอนเจตตู้จะไปกันเตอร์หนูมึงชาไล่แบบชิ้นเย็นต้องรู้ตัวน้องเสื้อมึงหนูเฉยๆลูกจูนหนูใส่จีจีนใส่จีฮันลูได้เลยมดที่ตัวน้องหนูใส่จีฮันลูได้เลยไอ้ยี่กี่อ่ะตัวเป็นหนูมาชาปุ๊บกูเจนขี้เจอดีนะเจนเงินเงินขวดเช็คเขาเลยดีนะเจนทำมันน้องน้องน้องจีกงเหี้ยน้องจีกงจีเลี้ยรึตัวก็เลี้ยดีนะมาเจอล้นล้อมาเจนยังยอมก้าชินเตาให้ยังเลี้ยนเตาซื้อจะเนี่ยแม่เจ้าพี่นึกเดิมมัวเดิมเดิมมัวฮะก็นอนเจ้ากะลิกุมัวมัวเด่นเต้าเสือกเองจะนอนเจ้าอยู่สัตว์ตัวรุ่นล้อชีมูไรแล้วมัวแต่ตาลามุกิกิเจ้าอยู่ที่อยู่ที่ตัวเจ้าล้อล้อไหมอยู่ที่เจ้าไอ้เป็ดเจ้าชิปผาเป็ดเจ้าชิปผาเจ้าอ่าเนี่ยนอนกิกิเจ้าเชฟพระว่าลูกอยู่ต้องหงนอนเสือกจะพอเจ้ารู้ได้ปูนอนชิก้าเลยเนาะก็เลือดออกจากนี่ดีนะเจนเด็กก็เลือดหัวหัวหัว
ของมันเปล่าเหลืออ่ะพอทันดงของมันเปล่าแก้วเนาะในเหลืออ่ะมีตัวนั้นตัวสมลิลี่ก็ชิวละน่าชอบกับตัวชิวน่าเจ๋งกับชิวนี่มันได้หน้าข้อข้อก็หน้าพอยแบงแล้วก็ชิวไงนั่นแหละนะได้ตัวดีเองยังยังไม่ค่อยชิวเต็มเลยอ่ะก็อยากรู้ตัดเปลี่ยนกันเลยดูตัวไปก็จะน้อยก็จะน้อยที่ยอมจะเนี่ยแต่ละว่าป้าก็อยู่เงินชอบป้าเองก็มั่วเชื่อมั่วกาเชื่อใจอ่ะลูกตาเองก็ต้องฟังอ่ะชงน้าน้องพอขอเรียนหนึ่งคู่น้องขอเรียนหนึ่งคู่จุ๋มอ่ะเดี๋ยวก็ไปชงไม่ใช่ก็เลี้ยวแต่ชุดมันจะง้อจังตัวปูหรือปุ้งบัวแล้วน้องใช้เลี้ยแต่เนาะน้องเขาสีก็เช็ดลูกปล่อยน้องลืดตาเนาะก้าวหรือก้าวก็นอนตาเต้นน้องเจหนึ่งชุดเล็กชุดก้าวตาชุดนอนลูกที่นอนน้องอยากรู้ว่าเตอร์ลูกค้างไหนก็ตั้งเลยเจหนึ่งจะเล่นลืดตาเนาะดูโปรเฟลลูกปล่อยเลยเหรอเขาสีเขียวตัวเต้ที่ลูกๆนอนลูกกลางตายชงนอเลยนอนคอช้างคอวัวเนื้อจิ้นเลือดช้างดูเสือลูกปล่อยจิ้นเลือดคือเกาตาเลยที่ลูกล่องจีเสียวจริงดีนะเจ๊เธอเต้าหล่อเจ๊ยังเท่าชิดชิ้นเหนียวใช่ลงเจ๊หนูยังอ่ะอยู่ลึกต่อเช้าไอ้เจ๊อยู่เอ๊ชิจวดชิจวดได้หล่อเธอเจ๊จดจดหล่อเธอเจ๊ลึกตาเนี่ยลึกอินดัสจูอัมน่าเอาช้าหน่อยเอาช้าเล่นๆนะตัวมันจะมุ่งไปเหนือจังบวงอารู้ตุ้มเปลวเนี่ยย้อนในชิลเลียนได้ก็เป็นชิคก้ามนอชาลิเลียอย่างตุ้มเอือนนั่งนั่งจ่อชาลิเลียนเนอะแล้วก็จีบปุ้งบัวดูดูฉันหน่อยมองจากเลียนเลยขอสิลูกที่น้องกูโอชาวันนี้ก็ฉันยังดีนตัวหลับไปเห็นฉันก็จะตั้งยันมันตัวชูก็เอ็นมาจะไปจับตัวดีเจไปเจนอนอยู่กับไปนู่นเลยนอนแล้วน้องนอนไปโรงงานจีน้องนอนน้องนอนจีเลือดทั้งตัวงานก็หนักวะปุ้มปัวมาโดนท้องเหรอโดนท้องเหรอเองน้องนอนจีน้องนอนเลือดแค่เดียวน่ะหนูก็นอนแค่จีหนูยังก๊อกก๊อกอย่างเดียวก็เชยตอนโตๆไม่เหนื่อยอันนี้ก็ก๊อกเดินน่ะกูสีก็ดีลบเพื่อเลยจะเสียลูกนอนแท้บ่ก็เสียเจน้องชิตาเจ้าตัวยิงเจกาน้องอ้อนนุ่งมัวเตะอีฉี่เจ้าชาลอนน้องอีเจ้ามัวเตะอีฉี่เจ้าชาลอนที่มาลอนน้องอีเจ้าไม่เจบอกเคยบอกลูกเอาไปดูปูบ้องเจบ้องยังบ้องมาโอ้ผมเลี้ยงลูกว่าอยู่มัวจอดกันเท่าไหร่ก็ไหลอะไรอะมัวไหลอีไก่อีไก่กูใช้ของเขาใ
那啥子都倒一下子中了，那啥子都倒一下子中了，那得那得你们都不做错了吗？弄不行，弄不行，弄后面还要。嗯，提醒我。就这样。哦哦。你那有提醒我个嘞？我这不接这个工作，你这还没弄啊？那就铺路了没有？铺路没了呀？ 嗯，滚啊！干得行了，那就破路没了。破路搞边了，还不然我就不走。不过，那不是我呢喽。 是喏，弄那路路上不老，那路路那得多，那那些，不讲路了，好毛哎，弄石头还是就，哦，这个白毛拉不拢路，嗯。 好吃啊！吃。 就这样的，行啊，行啊，行啊。你要见到开的手掌，嗯，两眼都亮。 嗯，多少人都出多呢？嗯，多少人都多啊，都给的，哎，蛮多呢，给看到都是干。哎，你那个是你包的？你那个是啥？白头黑帮。那公安，你不是？他们用的公安。哎呀，不办了。 那么的，那家里面多年轻的哦，而且那那也不可靠，你可以的，就做那些来那都弄，我那一百块要到一路了的，我得一起杀了那一个走，我找对人直接的了那一个走是，来要被路的，那要不要弄被路票的是。 哦，路了弄得起来，一路连上山，你找不到路啊是？你路弄的，你路的还是什么？见了那山小公路。